นิ วาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณป้อคุณแม่ กราบระลึกถึงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏาก ซึ่งเป๋นเมื่อค่ำยามแลงเนาะ โย สันนิสินโน วะระโพธิมูเล มารัง สะเสนัง มะหันติง วิจะโย สัมโพธิมัคคัญฉิง วะ อะนันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อะริยะปัตโต จะนะนัง โมกขะปะเวสายะ อุจุกะ มัคโค อะยัง สันติกะโร ตุ ทัสโส เนยโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทโธ วะระทักขิเณยโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง คุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเทสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานาติกะมุปปายัง นะมามิ กัมมัฏฐานะทายะกา จะริยัง นิพพานะมะกุเทสะกัง อัจจะโย โน ภันเต อะจักขะมา ยะถาพะเร ยะถาพะลัง ยะถามูฬหัง ยะถาอะกุสะลัง เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานะทายะกา จะริยัง จะริยะสังคะเตสุ ปัญจะระตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิ วา ยะทิ วา ระโห วะ กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะตา นะการะ วา มะกะราริมหา เต มะยัง อัจจะยัง อัจจะยะโต ทิสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัน โน ภันเต พุทธาทิรัตนาปัญจะกัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหันตุ ขะมันตุ อะยะติง สังวะระยามะ อะยะติง สังวะริสามะ นะปุเนวัง ปะฏิกะริสามะ พุทธปูจา มหาเตจา ธัมมปูจา มหาปัญญา สังฆปูจา มหาลาภา ปูจาระเห ปูจายะโต วุฑเฒยะ ทิวา สาวะเก ปะปัญจะสะมะติกันเต ทินเน โสกะปะริเทเว เต ตาทิโส ปะทาทิเส ปูจายะโต นิพพุเต อะคุโต พะเย พะเยนะ สักกา ปุญญะสังขาตุง อิเม ตามาภิเกนะ จิ อิมินา อะคิตุปะปุพพาราชา ปูจากะระวะกะเมนะ เมตตายา พุทธัสสะ ทัสสะนัญจะ ลัพพะมหาเสยวานุปัจจโต พุทโธ เมตตโย เตวะปูจิโต สังสาเร สังสารันโตปิ อะปะเยนะ ขะมา มหาเส นิพพานะปัจจโย โหตุ โน นิจจัง เอาละ ญาติโยม ต่อไปก็สมาทานศีลห้าเน่อ ขอนอบองค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้เป็นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่องค์สมเด็จพระสังฆเจ้าพระองค์นั้น ผู้เป็นพระอรหันต์ตรัสรู้ชอบได้โดยพระองค์เอง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์นั้นโดยพระองค์เอง นะโมตัสสะ โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ข้าพเจ้าขอถึงซึ่งพระพุทธเจ้าว่าเป็นที่เปิ้ง พุทธัง สะระณัง คัจฉามิ ข้าพเจ้าขอถึงซึ่งพระธรรมว่าเป็นที่เปิ้ง ธัมมัง สะระณัง คัจฉามิ ข้าพเจ้าขอถึงซึ่งพระสงฆ์ว่าเป็นที่เปิ้ง สังฆัง สะระณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ทุติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งตี้สอง ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ทุติยัมปิ สังฆัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระพุทธเจ้าว่าเป๋นตี้เปิ้ง ตติยัมปิ พุทธัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระธรรมว่าเป๋นตี้เปิ้ง ตติยัมปิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งตี้สาม ข้าพเจ้าขอเถิงซึ่งพระสงฆ์ว่าเป๋นตี้เปิ้ง ตติยัมปิ สังฆัง สรณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง ไตรสรณคม จบแล้วแล ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ 1 คือละเว้นจากก๋านฆ่าสัตว์และมนุษย์ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สอง คือละเว้นจากก๋านลักทรัพย์ ถือเอาสิ่งของตี้เจ้าของบ่ได้อนุญาต อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สาม คือละเว้นจากก๋านประพฤติผิดในกาม คือความใค่ ใค่ได้ใค่มี กู้ผัวตั๋วเมีย ลูกสาวลูกบ่าว หลานบ่าวหลานสาว อันมีเจ้าของปองฮักษาหวงแหน ของใผใผก็ฮัก ของใผใผก็หวง ลดละเลิกได้สบายเตี้ยงเต๊าตลอดยาวจีวัง กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้สี่ คือละเว้นจากก๋านพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ อันหาสาระประโยชน์มิได้ น้ำท่วมต้ง ผักบุ้งโหลงเหลง มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้าพเจ้าขอสมาทานเอาซึ่งสิกขาบทข้อตี้ห้า คือละเว้นจากก๋านดื่มเสพจำหน่าย เป๋นธุระจัดหา ยาม้า ยาบ้า ยาอี ยาไอซ์ อันเป๋นตี้ตั้งแห่งความประมาท พลั้งเผลอพลั้งพลาดขาดสติ ความบ่ฮู้สึกตั๋ว ลดละเลิกได้ อายุยาว 120 เป๋นตี้ตั้ง สิกขาบทห้าข้อห้าประก๋านนี้ ข้าพเจ้าตังหลายจะพึงฮักษาไว้ บ่หื้อขาด บ่หื้อทำลาย บ่หื้อด่างพร้อย ทุกคนทุกท่าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี เตี้ยงแต๊ดีหลีแด่เต๊อะ เอาละ ต่อไปก็ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาเน่อ เรื่องนางงูอมผูกถ้วนสอง ต่อจากผูกตี้แล้ว กาโล ยันเต มหาวีราจัง ธัมมัง อนุกัมปิมัง มัจจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปะนะ สิทธิกุมาโร อุภินนัง จายะปะฏิกานัง เขเหวะ สิตวา ตีติ สาธะโว ดูราสะปุริสะตังหลาย จุใหญ่น้อยจายญิง มีใจ๋นิ่มเตี้ยงมั่น เพื่อจักฟังพระธรรมเตสนาในรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104 วัดฝายหิน ตำบลสุเทพ อำเภอเมืองนครพิงค์ ใหญ่กว้าง จังหวัดเจียงใหม่ มีศรัทธาผู้เป๋นต๋นเป๋นประธาน ได้ปากั๋นละก๋านสวะงานมวลหมู่ ปากั๋นอยู่ต๋ามเคหา เบื้องแรกนั้นนา ปู๋จาไฟไหว้พระ สมาทานปัญจศีลห้า พร้อมกั๋นนั่งพร้อมยกมือน้อมฟังธรรม จุ่งได้จ๋ำติดต่อ ต๋ามบาทข้อพระบาลีว่า โส ปะนะ สิทธิกุมาโร ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ โส ปะนะ สิทธิกุมาโร อันว่าสิทธิกุมารอ่อนน้อย พระยอดซอยมุนี ตุ๊กข์เคืองขี่ไม้ผ่อนอยู่ในบ่อนเกหาสองแห่งข้า เฒ่าแก่ดังป้อแม่เตียมคิงปู่ บ่คะนิงจักกว่าหนีภาคหน้าไปไหน จักอาศัยสองเฒ่า ตราบต่อเต้ามรณา จักเป๋นนบุตต๋าอยู่ไกล จูจ้วยใจ๊ตี๋นมือเจ้าบุญลือน้อยหน่อ กึ๊ดใจ๋ต่อเล็งหันหน่อ หน่อ บ่นอนวันขี้คร้าน บ่ดื้อก๋านงาน กั๋วก๋านบ่จาหาร เฒ่าก็จาถอย อยู่ต๋ามถอยฟังกำ ก๋านนานำน้อยใหญ่ กั๋นเยียะใดแฮงมี ก็หลีกบ่หลีกหนีเว้น ละเว้นไปแอ่วเล่นแดนใด ย่อมอดใจ๋จ้วยกำ คือตักน้ำหาลัว เซาะเครื่องครัวเลี้ยงไส้ ต๋ามตี้ใก้เกหา คือผักเสียงดา ผักแคบ ตังถั่วแปบจามเครือ ตังหมากเขือผักแซว หมากฟักแก้วแตงลาย หน่อไม้ลายบ่ได้หามาได้ ตึงวันแต่งดากิ๋นก๋านข้าว ทุกคาบเจ๊าแลงงาย กั๋นบุญผายน้อยนาฏ ฮู้ฉลาดสัพพะก๋าน ผัวเมียผ่านสองเฒ่า ยินฮักเจ้าเหลือหลาย เป๋นดั่งสายหน่อเนื้อ ใจ๋ใฝ่เอื้อแปงปัน ยามผายผันเตียวต้อง เข้าเถื่อนทองดงนา เตียมย่อมปาเอาเจ้า ติดไต่เต้าตวยไป ตังใก้และไก๋ ตังฮู้ครัว หื้อฮู้ไขว่ต๋ามมี หน่อมุนีน้อยอ่อน จ๋ำจุบ่อนดงดาน ผัวเมียผ่านสองเฒ่า ตังสองเจ้าจอมขวัญ ฮักแปงปันแม่นแก่น อู้ตัดแม่นกำดี เถิงบ่มีจ๊างม้า ตังหมู่ข้าญิงจาย จักมาหมายแวดเฝ้า เฮือนบ่ไกลมุงคา ลมหลวงมาไหวหวั่น เสาบ่มันเฟือนคอน ยามเมื่อนอนเอียงหน้า หันต๊องฟ้าเดือนดาว แม้นจักหนาวและฮ้อน ก็บ่ห่อนเคืองกา อนาถากั๋นอยาก บ่ลำบากเคืองใจ๋ ย้อนคนในใหญ่น้อย ใจ๋จื้นจ้อยแปงปัน อู้ฟู่กั๋นตอบทอง ลงตัดป้องกองธรรม อยู่หอคำผาสาท ฮู้ไม้มาดเคืองกา อยู่เกหาตูบน้อย ฮู้จื้นจ้อยเจยบาน กำโบราณว่าไว้ ควรกึ๊ดไขว่คะนิงใน เจ้าสายใจ๋น้อยอ่อน ฮู้อยู่ในบ่อนเกหา แห่งสองขาแก่เฒ่า เถิงอายุเข้า 16 ปี๋ บ่กึ๊ดหนีหลีกลี้ไปอยู่ตี้ตางใด เต้าอดใจ๋อยู่ไกล จูจ้วยใจ๊กระทำก๋านเฮือ คือเข้าดงดานป่าไม้ ตังตี้ใก้และไก๋ แอ่วเตียวไปสอดล่า หาของป่าดงตัน เป๋นนิรันดร์จะใจ๊ บ่เว้นไว้วันใด ก็มีหั้นแลนา อเถกะทิวสัง ยังมีในวันนึ่งเล่า หน่อพระเจ้ายอดมุนี เข้าดงรีดันเถื่อน บ่มีเปื้อนเดียวดาย เปื้อคงขวายสอดล่า หาของป่าดงนา คือผาลาลูกไม้มีพร้อมไขว่ หลายพัน ตังหัวมันหัวจวาก ตังจิ๊นซากหมาใน เถิงแดนไก๋และไก๋นักโสด นับอ่านโยชน์กะนานา เจ้าบุญหนาหน่อลา พงสอดป่าดงตัน อัศจรรย์แต๊ใส่ เสียงฮ้องไห้ดังมา เสียงล้อมลาขา เสียงล้อมขาแฝกหญ้า ดังสวาสวาเปิงกั๋ว ปอหนังหัวยาวเยือก ใจ๋ความเขือกเววน หน่อทศพลน้อยอ่อน รีบเข้าซ่อนเฟือยบาง ก็หันยังงูใหญ่มาก๋ายไกล บัดเดียวตั๋วเป๋นเปลว ระวังแล่นละลังเร็วปัน ตั๋วแห่งมันนั้นเล่า เต้าเสวียนเข้าเจ้าเมือง สองต๋าเหลืองแดงก่ำ สองต๋าเหลืองแดงก่ำ ยาวยิ่งล้ำซาววา กาบกัญญาอ่อนน้อย งามจื้นจ้อยเจียงคาน อลังก๋านก้าใหญ่ ประดับไขว่ตั๋วต๋น นางเรรนไห้กล่าว ดินดาด้าวเววา มีก๋ายาอ่อนน้อยดากาดก้อย เมื่อมอนงูดงดอนตั๋วกา เข้าดงด้านป่าหายต๋า หน่อปุทธาสันผ่อกึ๊ดใจ๋ตอ คะนิงในว่านางผิวใสนั้นเล่า ฮอยเป๋นลูกเจ้าบุรี ย้อนยามดีพิราชวรรณะอาจคิงพาย ใผบ่หมายเปียบได้ พับโลกไตรจุมปู เครื่องครัวดูก้าใหญ่ มีพร้อมไขว่จุประก๋าน คือสังวาลสายซอย แหวนใสกอยวรรณะไว รัศมีใสวะวอง สลาบตองส่องต๋า คนประจาไพราช ใผบ่อาจจักมี นางสมสะหลีอะค้าว เป๋นลูกเต้าเมืองใด ว่าเจ้าคะนิงในจั๊นถี่ บ่เสี้ยงตี้สังกา ใจ๋เววาไหวหวั่น กึ๊ดสอดดันหลายราย รีบผันผายสอดดัน บุบุนดันดงดอน เซาะเห็ดหอน ผักไม้ได้พร้อมไขว่หลายอันเร็ว แล้วเร็วปันปิ๊กปอก หว่ายหน้าออกคืนมาเถิงเกหาตูบน้อย บ่กล่าวถ้อยจ๋าใค่หื้อคนใดได้ฮู้ เต้าดักอยู่คนเดียว ก็มีอันแลนา โสอะหิ ยะโข อันว่างูหลวงนั้นไส้อยู่ถ้ำใหญ่คูหา ในดงนาเถื่อนตองไก๋จากห้องเมืองคน มันฮู้มนต์องอาจ ใจ๋ห้าวหาญอาธรรม กิ๋นสัตว์ดงดำป่าไม้ บ่เว้นไว้วันใด มันคะนิงในสอดลา พดลอดมาราชธานี เอานารีอ่อนน้อยไปเป๋นกู้ถ้อยแบ่งปะ แป๋งปันนากั๋น ตั๋วมันกึ๊ดได้ก็ออกถ้ำใหญ่บัดเดียว ลัดดงเขียวให้รีบฮาว พดมารอดดาววิเทหนคร ยามคนนอนเมี้ยนจอด ปัจฉิมยามยอดตึงดี งูดงรีหยาบจ๊า ส่อสวดมนต์กาเจียงคาน หื้อโยธาหาญหนุ่มเฒ่า อันอยู่เฝ้าเวียงใจ๋ คนตังคะนิงในอามาตย์ ตังไพราชประจา ตังพญาเต๊าเจ้านางหน่อเนา มเหสี กัญญามีมวลหมู่ หื้อหลับมูบมูเหมือนต๋าย งูตั๋วลายบาปใบ้ ข้ามดงก๋ำแปง ข้ามก๋ำแปงบัด ข้ามก๋ำแปงใหญ่บัดเดียวแล้ว รีบเร็วหลืดหลาดขึ้นผาสาทหอใจ๋ ผาสาทไหวยะวะยะหวั่น ตึงปอ ต๋งปอลั่นเฟือนคอน ใผบ่ฮ้อน ใผบ่ร้อนจักฮู้ ย้อนหลับมูบมูจุคนคน งูไพศาลพายเผต หันนางน้อยเนตรสาวโสภาธารา ราชธิดายศใหญ่อายุได้ 16 ปี๋ พงหลับดีมะม้อย หน้าจื้นจ้อยดูงาม งูดงรามใจ๋หยาบก็รีบคาบเอาอมเอายังนางนงเล่าแว่นฟ้าแล้วพากหน้าถอยหน เข้าไพศาลไวว่องขึ้นไปสู่ห้องคูหา เปื้อไปสู่ห้องคูหาลัดดงนาป่าไม้ใจ๋ไปจะใจ๊เร็วไวเถิงตะวันใสส่องแจ้ง หันจุแห่งดงรีเวทมนต์ดีวิเศษก็เสี้ยงเขตหมดหาย นางคิงผายคำหมื่นฮู้คิงตื่นมื่นต๋า หันงูปาลาใจ๋หยาบเอาปากคาบตั๋วต๋น จึงเร่รนร้องร่ำไห้ดังกองไขว้ดงไพร สลบสลายไปเป๋นตังย้อนตกสะลั้งกั๋วต๋าย บ่เมินหลายก็ฟื้นแล้วฮ้องคืนเววา ร้องเรียกหาป้อหาแม่ตังเฒ่าแก่วงใหญ่ บ่หันใผสักผู้จักมาอยู่เตียมคิงหาตี้ปิงบ่ได้ บ่ตี้ไก๋และไก๋เป๋นดงไพรคุ้มหญ้า บ่หันหน้าญิงจายนางวายวายบ่ผ่อน ปออิดปออ่อนโรยแรงหูต๋าแดงหาดฮาว พดมารอดดาวดอกกองต๋าอันเจ้าบุญหนาน้อยหน่อ ลี้ซ่อนผ่อริมตางมันบ่วางนางนาฏ แล่นลืดลาดเร็วไวเข้าดงไพรเถื่อนทอง พดไปรอดห้องคูหา ในดอยผาสูงใหญ่วางนางไว้บัดเดียวก็มีอันแลนา ตี้นี้จักวรรณนาจะกล่าวเถิงเมืองต้านท้าววิเหหราชา กันสุริยาแจ้งส่องหันไขว้ห้องบุรี นางเตวียอดซอยใจ๋ใฝ่ฮอยคะนิงหา จึง ยังราชธิดากิ๋นคูอันนอนอยู่ภายใน จึงกระไคร่ไวว่องเข้าสู่ห้องนางนอน หันแต่หมอนเติกเต๊านางจองคำเป่าดอยดาย สังกาหลายบ่น้อย ว่านางยอดซอยไปไหน จึงจะไขถามเล่า ซึ่งนางหน่อเนากัญญา กั๋นลุมลาอยู่ไกล อาสาใจ๊ถามกำ ว่านางบุญนำแม่นฟ้า หนีพรากนาไปไหน จุมนางในน้อยใหญ่ก็น้อมไหว้ทูลสา ว่ายามลุกมาเมื่อเจ๊า ข้าหนุ่มเฒ่าตังหลาย พ่องคงขวายบ่จ๊านำแผ่นผ้าจุนจาน ไม้สีฟันแว่นแก้ว ผ้าสอดแซวกาสี ผืนงามดีกาใหญ่ นำมาไว้ตาปัน พ่องปากั๋นแต่งห้างพร้อมจุอย่าง นำมายังโภชนา หลายสิ่งราสายิ่งเหลือหลาย เยื่อเพื่อยอถวายนางอ่อน ดังเมื่อก่อนวันอ่อน หันแต่ตี้นอนหมองเปล่า นางหน่อเนาผิวใสออกไปไหนก็บ่ฮู้ นางจึงนั่งอยู่รอลา ราชชายายอดซอย ได้ยินถ้อยกาไขแห่งนางในน้อยใหญ่ ก็ใจ๋เอาไม้เววา จึงไกลกาไปไว้ซึ่งเต๊าไท้หอคามา ว่านางบุญนำลูกลางามเงื่อนฟ้า โสภารา โสภาธาราได้หายตากากราด จากผาสาทหอใจ๋ จุมนางในหนุ่มเฒ่า อันอยู่เฝ้าแหนกั๋นบ่ได้หันสักผู้ ว่านางไปสู่แดนใด ขอเร็วไวเซาะสอด หายังยอดราชธิดา กั๋นว่าหาบ่ได้ ยังแก้วแก่นไท้คิงผาย ข้าเตี้ยงต๋ายมวยมอด บ่อาจรอดดีหลี เจ้าบุรีวิเทหราช ฟังโอกาสทูลสา แห่งราชชายาหน่อเนา ฮ้อนไหม้เอาแก่น ฮ้อนไหม้เอาอาเรรน ใจ๋เววนไหวหวั่นต่อตั้ง บ่ตั้งมั่นสันดี จึงหื้อตี๋ก๋องเป่าไปไขว้ดาวเวียงใจ๋ หื้อเสนาในอำมาตย์ตังไพร่ราชประชา ปากั๋นมามวลหมู่พร้อมหน้าอยู่โฮงกั๋นแล้ว ไขปั๋นบอกกล่าวหื้อฮู้ข่าวขีญา ว่าราชธิดาน้อยนาฏหายจากผาสาทภายใน บ่มีใผสักผู้จักได้ฮู้ และหันว่าสะหลีสุพรรณลูกเต๊าไปอยู่ดาวแดนไกล หรือคนจั่งไรหยาบจ๊า ฮู้เวทมนต์กามนต์ ฮู้เวทกามนต์ยามมา มาบงอำหนองน้าวออกจากดาวผางกา หรือยักษ์คาพายเผตมารอดเขตเมืองขวาง ปาเอานางหน่อเนา ไปป่าเซาดงดอน รีบทิพยากรเถื่อนทอง มาลักย่องบาไปสู่เวียงใจ๋เซาะไซ้ หรือเสียงไขว้ปาลาเรือนโยธา อำมาตย์เฮือนอภัยราชเศรษฐี หนองนาทีบวกน้ำเซาะ เสียงซ้ำบัดเดียวแล้ว รีบเร็วมากล่าวหื้อฮู้ข่าวต๋ามมีแด่เตอ ตี้นั้นขุนเสนาผู้เฒ่าอามาตย์เก๊าต่างต๋า ยอมือสาวามือไหว้ ว่าข้าแด่เต๊าไท้เหนือหัว ปันดังตั๋วผู้ข้า มาพร้อมหน้าจอมกั๋น อัศจรรย์หลายหลากคืนแล้วหากนอนดี มหรสพมีบ่ผ่อนก็ยังหย่อนเซาซา โขงพาลากว้างใหญ่ดักเสียงไขว้เย็นวอย เป๋นดั่งดอยป่ากว้าง ใผบ่อาจเตียวจ๋อน เต๊าลงนอนเสียงไขว้ฮู้เคียง ฮู้เคียงยาได้ยามง่ายลอย ยักษ์พายโผงเผตสามาใส่เวทมนต์ยามแล้วจึงนำมานางนาฏจากผาสาทหนีไป กั๋นจะไขเมี้ยนแล้ว อามาตย์แก้วต่างต๋าตังเสนามวลหมู่ ก้าอันอยู่โฮงกั๋นก็ปากั๋นน้อมไหว้ซึ่งเต๊าไท้หอใจ๋ แล้วเร็วไวกระพากลงมาจากผางกา นำโยธาน้อยใหญ่จังตังไพร่ไตรญิงจาย ออกคงควายเสาะสอดหายังยอดราชธิดา ต๋ามมะกาตังไต่ต๋ามพุ่มไม้เฟยบาง ต๋ามบวกนอวังหนองน้ำ ไขว้เสียงซ้ำภายในสืบ ถามไปจุผู้ใผบ่ฮู้และหัน ใจ๋เป๋นควันเอาไม้ยาวบอกมา บอกปอกมาไว้ตูนสา หื้อพญาตะผาบดาวฮู้แจ้งข่าว ต๋ามมีนั้นแลนา เมื่อนั้นพญาวิเทหราช เจ้าผาสาทวิเทหนคร ยินอาวรณ์หลายแล ใจ๋พดแผ่เรรนเป๋นกังวล บ่เหือดฮ้อนไหม้เดือดเหลือใจ๋ จึงจักไขต้านเล่าว่า ดูราขุนเก๊าแก้วเมือง โยธาเรืองผู้ฉลาด ตังอามาตย์เตียมใจ๋ฮู้จุงสูงจุงไว้ อย่าจ๊าบ่ปาหมวกกา โยธามีหนำหนามวลมาก เป๋นกัง ออกไปจากเวียงใจ๋ เถิงแดนไก๋ข้างขอก จะโนจรนะ ชนบทนอกสีมา เถิงอาณาต่างดาว โขงเขตเต๊าแดนไก๋ เซาะต๋ามไป หื้อไขว้อย่าเว้นไว้แดนใด กันมีใผกล่าวอู้ หรือได้ฮู้แลหันว่า สะหลีสุพรรณน้อยอ่อน ตกอยู่บ่อนแดนใด หรือมีใผลักย่องออกจากห้อง ผางกาคำนิกากาใหญ่นับอันใด ปอปันฮู้จักปัญญอยืน โดยใจ๋จื้นยินดี กันเป๋นนารีหนุ่มเฒ่า หันนางหน่อเนาโสภา จักหื้อมาเป๋นกู้ เสวยสุขอยู่จอมกั๋น กันคนจายหันต่อหน้า หรือนำนางหน่อลาคืนมา จักอุสาภิเษก อติเรกมงคล ยกนางต๋ามนยอดซอย หรือเป๋นกู้ฮอยเสวยเมือง เต๊าบุญเรืองวิเทหราช กล่าวเสียงขาดสุดกำ ก็ยื่นถงคำก้าใหญ่หื้อขุนเก๊า ได้นำไป ขุนนาขุนต่างใจ๋ผู้เฒ่า อามาตย์เก๊าแก้วเมือง โยธาเรืองยศใหญ่ รีบน้อมไหว้อำลา แล้วไกกาไววอง ลงจากห้องหอใจ๋ เรียกเสนาในน้อยใหญ่ มาพร้อมไขว้บัดเดียว แล้วรีบเร็วกล้าพาก ออกไปจากเวียงใจ๋ ลี้พลไหลจะจืด ฝุ่นฟุ้งมืดบังวัน เขาปากั๋นเซาะไซ้ ต๋ามฟุ้งไม้เฟยบัง ต๋ามบอกบวกวังหนองลอง หนองลอง ต๋ามเถื่อนทองคูหา ต๋ามมะกาตังไต่ ถามเสียงไขว้ญิงจาย ใผบ่หมายจักฮู้ ใผบ่อู้ไขปั๋นยามมา เมื่อยาม แต่ยามวันเมื่อเจ๊า ถ้าหลาบต่อเต๊ายามแลง ตะวันแดงตกตอด จึงไปรอดปัจจันตะคาม อันเจ้าคิงรามอ่อนน้อย คือเจ้ายอดซอยสิทธิกุมาร กับสองเฒ่า เฒ่าผ่านอยู่ซางริมป่ากว้างไพศาล กับตังคนหลายหลาก ย่อมตุ๊กข์ยากอนาถา กัณณาบ่น้อย นับอ่านร้อยเป๋นหมาย หรือลี้พลไปรอด บ่แป๋งปางจอดเซาซา ขุนเสนาผู้เฒ่าอันเป๋นเก๊าลี้พล หรือก็เรียกคนน้อยใหญ่มาพร้อมไขว้บัดเดียว แล้วจาเหลียวกล่าวอู้ ได้ฮู้จุคนคนก็มีหั้นแลนา ตังสุตวามหาสันโต อันว่าหน่อโพธิญาณ หนุ่มเนาฟังเสนาเก๊าจาไขบ่สงสัยสักหยาด ว่านางน้อยนาฏสมศรี อันงูดี งูดงรีตั๋วใหญ่ กาบมาไกลกองต๋าแต่วันวา เมื่อก่อนตี้ก๋างบ่อน ดงขวางเตี้ยงเป๋นนางยศใหญ่ ลูกเต้าไท้ดีหลี หน่อมุนีหนุ่มเนาก็บอกเล่าไขจ๋าลำดับมาแต่ต๋น ติดสืบสนเถิงป๋ายหื้อคนหลายหนุ่มเฒ่า มีเสนาเก๊าเป๋นประธาน ฮู้อาก๋านเสียงไขว้ บ่เว้นไว้อันใด เสนาในผู้เฒ่าได้ยินเจ้าไขจ๋าโสมนัสสา จมจื้นปีติตื่นยินดี ซ้ำคงกังขามีบ่น้อย จึงกล่าวถ้อยจาถามว่า ดูราจายรามหน่อน้อย เจ้าว่ายอดซอยต๋ามน หรือว่าคนเขาเล่า หรือจุเป่าใดๆ ดูราจายอ่อนน้อย กันกล่าวถ้อยมุสา ต๋นพญาโขดกาเตี้ยงจักฆ่าหื้อฟันแตง หน่อขุนธรรมหนุ่มเนาก็ก้มเกล้าไขจ๋าว่า ข้าหันกับต๋าแต๊ไส้ บ่หอนได้ลวงพราง จักเป๋นนางลูกเต้าต๋นผาบดาวห่อใจ๋ หรือลูกไม้นั้น หรือลูกใผนั้นไส้ฮู้บ่ได้ ดีหลีกั๋นบ่มีเป๋นแก่น บ่แม่นแต่ก็คือบ่แม่นต๋ามกำ จุ่งรีบนำข้าน้อย ไปฝักฟ้อยย้อยแตงฟันนะ หื้อดับขันธ์ม้วยมอด อย่าหื้อรอดมารไปจุ ขุนต่างใจ๋ผู้เฒ่าได้ยินเจ้าไขจ๋า พิ พิจารณาจั๊นถี่ บ่มีตี้สงสัย ว่าสะหลีนงวัยอ่อนน้อย อันนางกู้ทอย นำไปเข้าดงไพรป่ากว้าง แม่นลูกเจ้าจ๊างภูบาล ขุนใจ๋หาญสั้นผ่อ ยังเจ้าหน่อบุญนำมา ยกโถงคำอันใหญ่นับอันใดปอปัน แล้วยื่นปันบ่จ๊าแก่เจ้าหน่อลาบุญมี แล้วไขว่าตี้ต้านต่อว่า ดูราเจ้าหน่อคำจาย บุญมีหลายแต๊ไส้เตี้ย เมืองเตี้ยงใดเป๋นดี ย้อนเจ้าบุรีธิราช ได้โอกาสเป๋นหมาย ว่ากั๋นคนจายหนุ่มเนา หันลูกเต้าจอมขวัญ ว่าได้ผายผันลี้ซ่อน อยู่ตี้บ่อนแดนใด หรือมีใผต่างนามากุ้มคว้าปาณี คำสิ่งคีก้ามากนับแต่หาก ปอปันจักวางปันยกยื่น โดยใจ๋จื้นเหลือหลาย กั๋นขงขวายเซาะไซ้หาหื้อได้นำมา จักยกธิดากิ๋นโค หื้อเป๋นคู่เตียมคิง ได้เปิงแปงปิงแนบข้าง เป๋นเจ้าจ๊างเสวยเมือง เจ้าบุญเรืองหน่อลา อย่าพรากหน้าไปไหน เถิงยามใดผูกเจ้า จุ่งไต่เต้าไกลกล้า จอมปาลามวลหมู่ เข้าไปสู่ราชธานี ไปอัญชุลี ขาบไหว้ยังเต๊าไท้เหนือหัว อย่าได้กั๋วและย้าน จุ่งกล่าวต้านจะไข มีสันใดจุ่งกล่าว ต้านเต๊าจุประก๋าน หน่อโพธิญาณยอดซอย ได้จื้นจ้อยหน้านำ แล้วฮับถงคำก้าใหญ่ แล้วขาบไหว้อำลายังเสนาขุนเก๊า แล้วปอกเต้าผายผัน รีบเร็วปันคืนสู่ ยังตี้อยู่แก่หา เอาคำขาก้ามาก อันต๋นหากนำมา หื้อสองขาแก่เฒ่า แล้วบอกเล่าต๋ามมีก็มีหั้นแลนา แต่อุโภชายปฏิกา ส่วนสองผัวเมียแก่เฒ่า หันยังเจ้าบุญนำ ได้ยังคำก้าใหญ่ นับอันใดปอปัน มีใจ๋มันจมจื้น ปีติตื่นนำนา ว่าเฮาอนาถากั๋น อยากตุ๊กข์ลำบากหมองผานมาเมินนานแต๊ไส้ บัดนี้ได้คำแดงเป๋นของแปงก้ามาก เตี้ยงป๊นจากเครื่องขี แป๋งเฮือนดีหลังใหม่ หื้อสูงใหญ่งามต๋า ของนานาเก่าเกือ อย่าใฝ่เอื้ออาลัย สัตว์มันไปเสี้ยงไขว้ ซื้อของใหม่มาแตน ซื้อปอกแขนสายซอย แหวนใส่ก้อยสังวาล ผ้าเจียงคานวิเศษ ตังผ้าเตศโกไสย โภชนะได้ลำบะลำปาก จิ๊นป๋ามากเหลือหลาย อันคนขายกองกาด อย่าหื้อขาดตึงวัน ส่วนหัวมันผักไม้ ละเว้นไว้เสียไก๋ สายวงใหญ่ปี้น้อง อันอยู่ห้องไก๋ต๋า ยามเฮารายากไร้ บ่กึ๊ดไขว้จาเติง บ่ร่ำเปิงกึ๊ดสอด หวายหน้ารอดล้อมมา ยามเฮามาลา มั่งเต้าเตี้ยงไหลเล่า เตี้ยงไหลหลังเข้ามาจู ว่าจุมปัวสูนี่โสด เป๋นเจื้อโคตรวงศา ลำดับมาบ่ผ่อน แต่เก๊าหม่อนเดินมา ผัวเมียผ่านจากไร้ บ่เกยได้คำปัน ต่างจากกั๋นตอบถอย บ่มีบ่น้อยนานา ส่วนจายอนาถาผู้เฒ่า ได้หันเจ้าคุณต๋า เจ้าว่าบุญหนา ได้คำขาวหลายหลาก ใจ๋มันหากจมบาน โลภะปานดั่งทอง ถังตองนาในแห่งห้องหัวใจ๋ ซ้ำคะนิงใน สอดดันกึ๊ดถี่จั๊นหลายลาย หันอุบายแจ้งถี่ บ่กล่าวจี้ปันไผ แสงจากไขต้านต่อ หื้อเจ้าหน่อบุญนา ว่าดูรา บุตราเหยหนุ่มเนา ตั๋วแห่งเจ้าจอมขวัญ จักผายผันเตียวตอง เข้าสู่ห้องราชธานี จอมเสนาบดี ผู้ใหญ่ตังไพร่ไตรหลวงหลาย ตั๋วคำจายกิ๋นกู บ่มีกู้ตวยไปเยียว มีภัยมาตอง ในแห่งห้องก๋ายา ป้อนี้นาบอกขอก ขอกล่าวจอมเจ้าหน่อลาบุญมี ร้ายหรือดีได้ฮู้ ยามเจ้าอยู่แดนไก๋ จะกั๋นจะไขเมี้ยนแล้ว ก็กาก้าแก้วไก๋กา จากเกหาตี้อยู่ ออกไปสู่สนามไขกำงาม บอกเล่าแก่ขุนเก๊าเสนาว่า ขอใค่กาจอมขวา กับลูกลาจอมขวัญ ได้ผายผันเตียวต้องเข้าสู่ห้องเวียงไจย เปื้อจักไปขาบไหว้ซึ่งเต๊าไท้ภูมิเสนาบดี ผู้ใหญ่พิจารณาใคว่ตัน หันตันนาก็วางปั๋นปงขาดอนุญาตต๋ามกำเขา อาตำใจ๋ถอยยินจื้นจ้อยเจยบาน ยอมือสานตังเกล้า ไหว้ขุนเก๊าเสนา แล้วรีบลาคืนสู่ยังตี้อยู่เฮือนมันนา ก็มีวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนา วิเศษจาห้องเหตุนางงูอมผูกถ้วนสอง ปู่เฒ่าปองเตียวต้อง เข้าสู่ห้องเวียงไจย มันกึ๊ดสันใดนั้นเล่า บ่ฮู้สัจจัง กั๋นอดทน อันกั๋นอดฟังสุดยอด เตี้ยงฮู้ฮอดบ่สงสัย ผูกนี้ไขเต้าอี้ เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังพระธรรมเตสนาเรื่องนางงูอมเนาะ ผูกถ้วนสอง ได้เตสน์ได้เตสนาหื้อญาติโยมได้ยินได้ฟังแล้ว ผูกนี้ก็เริ่มจะมีเรื่องนั้นเรื่องนี้เกิดขึ้นเนาะ งูนะ เรื่องงู งูก็เอาลูกสาวเจ้าฟ้าเจ้าเมืองเข้าไปสองคน ถือว่าเป๋นเรื่องตี้น่าติดต๋ามฟังกั๋นไป เพราะฉะนั้นฟังพระธรรมเตสนาก็ถือว่าเป๋นอาหารใจ๋แบบปื้นบ้านล้านนา เพราะฉะนั้นทุกวันศีลทุกวันพระ อาตมาภาพก็จะน้อมนำเอาพระธรรมเตสนาช่วงแรกก็เตสน์ตี้วิทยุบ้านเวียงหนองล่อง ลูกทุ่งเชียงใหม่ ตลอดจ๋นดีเจสัมพันธ์ สื่อสารสัมพันธ์ ช่วงตี้สองก็เตสน์ตี้วัด 104.50 วัดฝายหิน พระธรรมเตสนาก็ถือว่าทุกวันศีล เตสน์มาได้สองศีลมาเนี้ยนะ วันนี้ก็ขอแจ้งข่าวมรณภาพของพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ ชวลิต จารุธัมโม เนาะ ซึ่งเป๋นอดีตเจ้าคณะอำเภอป่าซาง อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าเนาะ ตำบลมะกอก อำเภอป่าซาง ซึ่งวัดในตำบลเดียวกั๋น เป๋นผู้บังคับบัญชา อาตมาภาพในนามของประธานหน่วยอบรมประชาชนประจำตำบลมะกอก วันนี้ก็ 8 โมง 9 โมงก็ขึ้นไปร่วมกิจกรรมกับเปิ้น เปิ้นก็เป๋นหน้าตี้ของหมอ และของเจ้าหน้าตี้วัดของเปิ้นก็มี เฮาก็อยู่ใก้ๆ หื้อเปิ้นได้หันหน้าหันต๋าเนาะ ฉันเพลแล้วก็ปิ๊กลงมา เพราะว่ามีงาน เพราะว่าแต่ละคนแต่ละท่านก็มีก๋านมีงานตี้จะต้องดูแล อาตมาภาพก็ 6 โมงมะแลงเถิง 7 โมงก็จัดรายก๋านเผยแผ่ธรรมตางวิทยุ ซึ่งเป๋นภาระหน้าตี้ตี้เอาใจ๋ใส่ฟักใฝ่จ๋นกระทั่งจะหมดเวลาเนาะ ช่วงตี้สองก็ทุ่ม 5 นาที เถิง 2 ทุ่มตี้คลื่น 104 ตะคืนนี้ก็มีงานเตสนาธรรมในบ้าน อันนี้ก็เป๋นงานตี้ทำกั๋นมาทุกวัน ญาติโยมสาธุชนก็ถือว่าพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์นั้นก็ พระคุณท่านก็อายุ 65 พรรษา 45 นะ เถิงแก่มรณภาพไปเมื่อคงจะประมาณสักตี 5 ของวันเนี้ย ญาติโยม ตี 5 ของวันเนี้ย แพทย์เปิ้นลงความเห็นว่ามรณภาพด้วยโรคหัวใจล้มเหลวเนาะ โรคหัวใจล้มเหลว ก็ถือว่าเป๋นก๋านสูญเสียพระมหาเถระไป เพราะฉะนั้นถือว่าเป๋นก๋านสูญเสียพระมหาเถระไปอย่างบ่มีวันกลับ เมื่อร่วม 20 ปี๋ก็ได้สูญเสียพระเดชพระคุณท่านพระครูเวฬุวัณย์พิทักษ์ เขื่อนคำ อัตตสันโต เนาะ ปี๋ 2530 ป๋ายเนาะ ก็ได้สูญเสียครูบาเจ้าสุพรหมญาณเถร อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าเนาะ ซึ่งขอบพระคุณท่านก็ได้เถิงแก่มรณภาพไป ต๋อนนั้นก็ได้พระราชทานเพลิงมา วันตี้ 17 สิงหานี่ก็จะมีงานทำบุญครบรอบ 39 ปี๋ของพระเดชพระคุณหลวงปู่ วัดใดตี้มีครูบาอาจ๋ารย์เจ้าได้มรณภาพในผ้าเหลือง ก็ถือว่าเป๋นปูชนียบุคคลของวัดนั้นๆ เนาะ วัดแต่ละวัดก็มี อย่างวัดจ๊างก๊ำนี่ก็รูปแรกก็ครูบาปวน ธ ถัดมันมาก็ตุ๊ลุงแหมตั๋วนึ่ง ถัดนั้นมาก็ครูบาเจ้าศรีนวลเนาะ อาตมาภาพนี่เป๋นต๋นตี้สี่ นี่ยังเป๋นเจ้าอาวาสสืบมา อันนี้ก็ถือว่าครูบาอาจ๋ารย์ต้านเจ้าแต่ละรูป มรณภาพ มรณกรรมกั๋นไป นี่ตังนี้ตังนั้นก็ถือว่า เฮาผู้ตี้ยังอยู่ก็ทำหน้าตี้ของแต่ละคนแต่ละต้านไป เพราะฉะนั้นทำหน้าตี้ของต๋นหื้อดี เต้าตี้เฮาจะทำได้ อันใดตี้มันเดือดร้อนตั๋ว มันเดือดร้อนหมู่คณะก็บ่ต้องไปทำ อันนี้ก็แจ้งหื้อบรรดาญาติโยมได้ทราบ เปิ้นจะมีก๋านรดน้ำศพ สรงน้ำศพกั๋นวันตี้ 4 วันตี้ 4 คือวันอังคาร ตังนี้ตังนั้นก็คงจะไปแถม 7 วันเนาะ ปู้นน่ะ วันตี้ 10 ก็คงจะมีงานทำบุญปิดศพไว้ก่อน ปิดศพสัตตมวาร 7 วัน อันนี้ก็ถือว่าเป๋นเจ้าคณะต้านผู้ปกครอง เป๋นพระราชาคณะ อันนี้ก็เปิ้นก็จะมีงานแต่ประชาสัมพันธ์ไปเป๋นระยะระยะ ส่วนงานทำบุญถวายเทียนพรรษา ผ้าอาบน้ำฝน น้ำมันเติมตะเกียง ชุดหลอดไฟฟ้า ยารักษาโรคของอาตมาภาพและคณะผู้ใจ๋บุญ ต้านใดตี้มีกุศลเจตนา ใค่ไปกิ๋นไปตานตวยก็แจ้งความประสงค์ได้ตี้วัดจ๊างก๊ำ เบอร์โทรศัพท์ก็ 061 547 6539 061 547 6539 อันนี้ก็ถือว่ามีโอกาสก็ไปกิ๋นไปตานตวยกั๋นได้ บ่ได้ไปก็บ่เป๋นหยัง ฝากไปกิ๋นไปตานก็ได้ เฮาจะไปจุดเริ่มแรกตี้วัดใก้ๆ กับถ้ำผาไท อำเภองาวเนาะ จุดตี้สองก็เขตอำเภอเมือง เขตอำเภองาวและอำเภอเมืองพะเยา ส่วนจะเป๋นวัดใดนั้นก็ต้องรอถ้าดาฟังเหียน้อยนึ่ง เพราะจะต้องไปสำรวจเอง ไปเห็นด้วยตา ไปสัมผัสด้วยมือ ไปเจรจาด้วยคำพูดต่อเจ้าของสถานที่ บางวัดเฮาไปเจรจาก็อาจจะชอบใจ๋พ่อง บ่ชอบใจ๋พ่อง บางวัดก็อาจจะถามเอาตั๋วเงิน ตั๋วปัจจัย ได้เต้าใดมาเต้าใด ทำแล้วจะมากี่คน สตางค์จะมาเต้าใด นี่มันก็ต้องมีเป๋นธรรมดาเนาะ บางวัดก็กั๋วเฮาไปจุไปหลอกไปไล่เนี่ย อันนี้เฮาต้องไปทำความเข้าใจ๋ ในฐานะ ก็ต้องในฐานะตี้เป๋นผู้ดำเนินก๋านกิจกรรม เปิ้นฮ้องว่าชาวพุทธเราไม่ทิ้งกันน่ะนะ วัดช่วยวัดนะ ญาติโยมต้านใดก็ใค่จะไปกิ๋นไปตานก็แจ้งความประสงค์ จวนเจ้าหมู่เจ้าจุมเฮาเนาะ จวนเจ้าหมู่เจ้าจุมเฮาว่า เออ ไปกิ๋นไปตานบ่ ปี๋แล้วบางคนก็อาจจะได้ไป ปี๋นี้บางเปิ้นก็อาจจะบ่ได้ไป เฮาก็บ่ว่ากั๋นเนาะ แต่ทั้งนี้ทั้งนั้นอาตมาภาพไปทุกปี๋ ก่อนเข้าพรรษา 1 อาทิตย์นะ แล้วก็วันเข้าพรรษา วันอาสาฬหบูชานะ ก็จะได้หล่อเตียนนะ จะได้หล่อเตียนตี้วัดจ๊างก๊ำเนี่ย เพราะญาติโยมมาตานขันข้าวกั๋น วันเข้าพรรษาเนาะ ตานขันข้าวกั๋น ก็จะถือโอกาสเจิญจวนหล่อเตียนเนาะ สละปัจจัยกับหล่อเตียนเนาะ แล้วแต่จะ ต้านจะฮอม 1 บาท 10 บาท 20 บาทก็ได้ จะถวายในวัดในต๋ำบล อันนี้ก็เป๋นหน้าตี้ของ เป๋นงาน เปิ้นฮ้องว่าเป๋นงานแบ่งปันน้ำใจ๋ เทศบาลก็ดี อปต. ก็ดี ทุกต๋ำบลนะ โดยมากเปิ้นก็จะจัดกั๋น แต่นั้นอาตมาภาพก็ในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจ๋ำต๋ำบล ก็จะได้จัดกิจกรรม ปี๋แล้วก็ปี๋แรก ปี๋นี้ก็เป๋นปี๋ตี้สอง ก็หล่อ 10 เล่มเหมือนกั๋นเนาะ ตี้จะเอาไปอันเมืองงาวกับพะเยานี่ก็ได้ตึงหมดตึงมวลจ๋ำนวน 15 เล่มเนาะ 15 เล่มนี่ก็จะเอาไปถวาย 10 เล่ม 10 ตึงวัดจ๊างก๊ำ นอกนั้นตี้เหลือก็จะเอาไปถวายในต๋ำบลนี่แหละนะ ในต๋ำบลเนี่ย เพราะฉะนั้นก๋านไปทำบุญถวายเตียนพรรษา ก็บ่ใจ้เฉพาะเตียนนะ ต้องมีชุดหลอดไฟ ชุดหลอดไฟก็จ๋ำนวน 81 ชุด วัดละเก้าชุด มีโยมฮอมกั๋นมาคนละเล็กคนละน้อย จาก 53 54 ชุด บ่าเดี่ยวนี้ก็เหลือประมาณสัก 51 ชุดนะ หลอดไฟเหลือ 51 ชุด น้ำมันเติมตะเกียง ชุดผ้าอาบน้ำฝนก็ประมาณ 53 ชุดเนาะ มันก็ลดมาเรื่อยๆ มีโยมฮอมเข้ามาหรอก แล้วก็ยาสามัญประจ๋ำวัด หรือยารุ่นใหม่นะ ยาเปิ้นฮ้องว่ายาไทยเนาะ จะเอาไปตานนี่ก็วัดละเก้าชุด ชุดละ 99 บาท ก็จะเฉลี่ยแบ่งปันปัจจัย ต้านตังหลายจะไปกิ๋นไปตานก็เตรียมซองไป 10 ซอง ซองละเต้าใดก็แล้วแต่ตั๋วต้าน มีศรัทธาเนาะ สวยดอกไม้ 10 สวย ปัจจัย 10 ซอง แล้วแต่ต้านมีอันใดอันนึ่งจะเอาไปฮอมก็ได้ จะเอาแมสกา จะเอายาอันนั้นอันนี้กา จะเอาผลหมากรากไม้กาไป อาตมาภาพก็มีบ่าม่วงแต๊ บ่าม่วงแผ่นเนาะ ก็ก่ำลังบรรจุได้ประมาณร่วมพันตลับเหมือนกั๋นนะ ร่วมพันแอ๊บเนาะ พอทำด้วย ทำตึงวันเนาะ ปี้น้องตางบ้านโฮ่งเปิ้นมอบถวายมาหื้อ ก็เอามากวน เอามาตากแดด วันสองวันนี้แดดก็ วันนี้ก็โล่นฝนนะครับ บ่ตันเนาะ มันผ่าวลงมาเป๋นช่วง เป๋นช่วง มันจะตกนักเนาะ ตางอำเภอแม่ทานี่ก็คงจะตกหลาย นี่ก็แจ้งหื้อบรรดาญาติโยมตังหลายได้ทราบโดยทั่วกั๋นว่า มีโอกาสก็ได้กิ๋นได้ตานด้วยกั๋นเนาะ เพราะฉะนั้นใผจะเป๋นเจ้าภาพชุดหลอดไฟฟ้าก็ดี ชุดผ้าอาบน้ำฝน น้ำมันเติมตะเกียงก็ดี พร้อมทั้งยาสามัญประจ๋ำวัด หลอดไฟนี่ชุดละ 200 น้ำมันเติมตะเกียงกับผ้าอาบน้ำฝนละชุดละ 99 บาท และก็ยานี่ชุดละ 99 บาท ส่วนเตียนพรรษานี่ก็งดฮับนะ เพราะมันเกินไปเนาะ เกินตี้จะฮับ เพราะว่ามันเต๋มละ ปี๋หน้าค่อยว่ากั๋นต่อไป หรือต้านจะฝากปัจจัยไปโอนเข้ามา เอาน้ำดื่มแถมเนาะ น้ำดื่มแถมประมาณ 200 แพ็ค ก็ได้ประมาณสัก 20 กว่าแพ็คนี่ถ้าจะได้ เพราะแต่ว่าเปิ้นก็เอามา วันนี้เปิ้นก็เอามาเนาะ เปิ้นเอามาฮอม เปิ้นเอามาถวาย คนละ 10 แพ็คก็ 20 แพ็ค แหม 180 แพ็ค แพ็คละ 100 เนาะ แพ็คละ 100 ตี้ว่าแพ็คละ 30 ต่อเปิ้นสามแพ็ค สี่แพ็ค 100 ก็บ่ได้ เปิ้นว่าสามแพ็ค สามแพ็ค 90 เนาะ แพ็คละ 30 สี่แพ็คก็ยังบ่ได้ ก็ต้องประชาสัมพันธ์ไปเรื่อยๆ นะ ไปจ๋นกระทั่งเถิงวันตี้ 22 22 เดือนกรกฎาเนี่ยนะ แล้วก็วันตี้ 22 นี่ก็วันตี้ 17 สรงน้ำตี้วัดวังสิงห์คำเนาะ ปี้น้องแถววังสิงห์คำ จะฮอมกิ๋นฮอมตานก็ได้เนาะ อาตมาภาพก็จะไปตี้หั้นวันตี้ 17 นะ ตี้วัดวังสิงห์คำ 6 โมงเมื่อแลงเนาะ สัก 5 โมงนี่คงไปเถิงแล้วล่ะ ใผจะไปรอปะตี้หั้นก็ได้ อ้าว แม่เลี้ยงนากาแฟโทรมาใหม่เน่อ 0615476539 เนาะ เจริญพร กราบสาธุเจ้า เอาน้ำ 10 แพ็คเจ้า แพ็คละ 30 เจ้า แพ็ค 30 เอา 10 แพ็คเจ้า วันตี้ 17 ได้มาวัดวังสิงห์คำก่า เดี๋ยวดูก่อน เพราะวันตี้ 15 จะไปอันเมืองปานปู้นน่ะเจ้า ตรงโป่งปู้นน่ะเจ้า เดี๋ยวผ่อก่อนเจ้า บ่แน่อาจจะไปร่วมอยู่เจ้า ก็ดูก่อนนะเจ้า มีงานหยัง ไปหล่อเตียนนั่น ขึ้นปี๋ขาวอะเจ้า อ๋อ ตี้โฮงเฮียนนั่นก่า เจ้า วัดตรงโป่งเมืองปานปู้นน่ะเจ้า เจ้า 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 เดี๋ยวเอาน้ำ 10 แพ็คแล้วก็อัน ผ้าสามผืนเจ้า ผ้ากับน้ำมันสามชุดเนาะ เจ้า เจ้า สามชุด แล้วก็อันชุดหลอดไฟหนึ่งชุดเจ้า ผ้าสาม หลอดไฟหนึ่งเนาะ น้ำสาม ปันหนึ่งนะท่าน ฮะ ปันหนึ่งนะเจ้า จะรวมบุญปันหนึ่ง รวมท่านเป็นเฉลี่ย ปันหนึ่งนะครับ เจ้า ได้ ได้ เจ้า ปันหนึ่งนะ มีน้ำ มีหลอดไฟ แล้วก็มีผ้ากับยาเนาะ เจ้า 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 ปันหนึ่งเจ้า เดี๋ยวเจ้า วันนั้นนะเจ้า เจ้า สาธุเจ้า สาธุเจ้า เจ้า เอาละ ญาติโยมสมสมัย ได้เวลาอนุโมทนากับโยมคณาพร ป๊อกคำเนาะ เปิ้นร่วมน้ำ ร่วมผ้ากับน้ำมันมาสามชุด หลอดไฟหนึ่งชุด แล้วก็น้ำแถมจ๋ำนวน 30 แพ็ค ก็อนุโมทนาสาธุการผ่านคลื่นนี้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุวัณโณ สุขัง พลัง ขอเจริญพร